މާފަރު ކައުންސިލް ރައީސް. އަޅުގަނޑުތާ އިނގޭތޯ. މާފަރު ކައުންސިލް ރައީސް. އަޅުގަނޑުތާ. ކެނޑިކެނޑިގެން އަންނަނީ އަޑު. މިހާރު ކިހިނެއްތޯ ވަނީ؟ ޗެޓުގަ ޖަހާލައްވިޔަސް އެންމެ ރަނގަޅު އަޑު. އަދި އަޅުގަނޑުގެ ނެޓްވޯކްގައި އުޅޭ ކުޑަ މައްސަލައެއް އިނގޭތޯ. ވެލިދޫ ކައުންސިލްގެ ރައީސް. އެޖެންޑާ ފާސް ކުރަން ތާއީދު ކުރަން. ލަންދޫ ކައުންސިލް ރައީސް. އަޒީޒް، އަބްދުލް އަޒީޒް. ލަންދޫ ކައުންސިލްގެ ރައީސް. ފޮއްދޫ ކައުންސިލް ރައީސް މިހާރު ނެތީތޯ؟ ފޮއްދޫ ކައުންސިލް ރައީސް. ލަންދޫ ކައުންސިލް ރައީސް އަޑު ލިބިލައްވާތޯ؟ މިއުޓު ވެފަ އިނީ ލަންދޫ ކައުންސިލް ރައީސް. މިހާރު އަޑު އިވޭތޯ؟ އާ، މިހާރު އަޑު އިވޭ. މި ވަގުތު މިއޮތީ މި 2022 ވަނަ އަހަރަށް ހުށަހަޅާ ބަޖެޓު މި ފާސްކުރުން ފެނޭތޯ ނުވަތަ ނޫންތޯ. މިވަގުތު މި ވޯޓަށް އަހަނީ އެޖެންޑާ ފާސްކުރަން ފެނިވަޑައިގަންނަވާތޯ. އެގޮތުން އެޖެންޑާ ބަދަލެއް ގެންނަން ފެނޭތޯ މިރޭގެ މި ބައްދަލުވުން. އައްސަލާމު ޢަލައިކުމް. އަބްދުލް އަޒީޒް، އެޖެންޑާ ފާސްކުރަން ފެނިވަޑައިގަންނަވާތޯ؟ އާދެ، އާދެ. ރައީސް އަޑު ލިބިލައްވާތޯ؟ އާ، މި އަޑު މިހާރު ލިބޭ. އާ، ތާއީދު އިނގޭ. އާ، ޝުކުރިއްޔާ. އެއްވެސް ބޭފުޅެއްގެ ނަން ނުގޮވި އެބައިންތޯ މި ވޯޓު؟ ބައްދަލުވުމަށް ވަޑައިނުގަންނަވާތީ ގުޅާލި. އަލުން ނުކުމެލާފަ ވަދެލަބަ، އަޑެއް ނީވޭނު މިކޮޅު. ނުވެއް ނެތް ފެންނާކަށް. އާދެ. މުޙައްމަދު ޙަސަން، މާޅެންދޫ ކައުންސިލް ރައީސް. އަޑު ލިބޭތަ ރައީސް؟ އަޑު ލިބޭ، އާދެ. ނަން ގޮވަންދެން މީނީގެތަ؟ އަޅުގަނޑު ތާއީދު. މީ އެކަކު ވަދެފަ އަނެކަކު ނުކުމެފަ އެކަހަލަ ގޮތެއް ވާތީ އަސްލު ތަންކޮޅެއް އުނދަގޫކޮށް މީނީ. ދެން އަޒީބެ ވެސް ދެ އެކައުންޓުން ވަދެ މިހާރު އޭނީ ދޯ؟ ވަރަށް ހާލު ދަށްކޮށް މި ވަދެވުނީ. އެހެން ދެން ނަން އެނގެން އިންނަންޏާ އަޅުގަނޑުމެންނަކަށް އޮޅުމެއް ނާރާނެ. މިވަގުތު މި ތިއްބެވީ މި މަގޫދޫ ކައުންސިލް ރައީސް އަދި ލަންދޫ، މިލަދޫ، މާޅެންދޫ، މާފަރު، ވެލިދޫ، ކުޑަފަރި، ހެނބަދޫ. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް ތާއީދު ކުރެއްވީމާ އެއްކޮށް މި އެޖެންޑާ މިރޭ މި ފާސްވީ. އަދި ވޯޓު ވެސް ހަމަޖެހިފަ ވާތީ. އެކަމު ބައްދަލުވުން ފެށުނުއިރުގަ، ވަޑައިން ހާޒިރީ ކީއިރުގަ ވަޑައިން ބޭފުޅެއް މިވަގުތު ނެތް. އެއްބޭފުޅެއް އެއީ ފޮއްދޫ ކައުންސިލްގެ ރައީސް. މި އޮންލައިންކޮށް ބައްދަލުވުން ބާއްވާއިރުގަ ހިންގާ ގަވާއިދުގަ ކޮންމެސް ކަހަލަ މި ހައްލެއް ގެންނަން ޖެހޭނެ ކަމެއް އެއީ. މި ސީދާ ފުލްކޮށް ބައްދަލުވުމުގަ ބައިވެރި ނުވެވިދާ އެގޮތަށް ކެނޑިފަ އެހެންދާ ހާލަތްތަކުގަ ކިހިނެއް ކަމެއް ކަން ހާޒިރީއާ އެއްޗިހި ބަލާން ތިބޭފުޅުންގެ ރަށު ކައުންސިލްތަކުގެ އެކަން ހިންގާ ގަވާއިދު ތެރެއަށް ލައްވަން ޖެހޭނެ ކަމެއް އެއީ. މިސާލަކަށް ގަވާއިދުގަ ނެތި، ގަވާއިދުގަ ކަނޑައެޅިގެން ނެތި އޮވެފަ ކަމެއް ބައްދަލުވުމުން ފާސްވެގެން އެކަމެއް ހިނގާ ހިސާބުން މައްސަލައެއް ދިމާވެއްޖެޔާ ކޮންމެސް ވަރަކަށް ނާޒުކު ކަމަކަށް ވެދާނެ ކަމެއް އަސްލު. މި ޅޮހި ކައުންސިލްގެ ރައީސް ދެންމެ ވަޑައިގެންނެވި. ހަމަ އަޅުގަނޑު މި ބައްދަލުވުމުގަ ހާޒިރުވި މެމްބަރެއް ގޮތަށް މި އެބޭފުޅާވެސް އަދި ބަލައިގަންނާނެ. އަދި މިހާރު މި އެޖެންޑާ ފާސްކުރަން ފެނޭތޯ އަޅުގަނޑުމެން މި އަހަމުންދަނީ. އެހެންވީމަ މިރޭގެ އެޖެންޑާގެ ހަމައެކަނި އޮތީ 2022 ވަނަ އަހަރުގެ ބަޖެޓު ހުށަހެޅުމާ، ބަޖެޓު ފާސްކުރުމާ ގުޅޭ ގޮތުން އެޖެންޑާ. އެހެންވީމަ އެޖެންޑާ ފާސްކުރަން ޅޮހި ކައުންސިލް ރައީސަށް ފެނިވަޑައިގަންނަވާތޯ ނޫންތޯ، އެޖެންޑާ ފާސްކުރަން ފެނިވަޑައިގަންނަވާތޯ ނޫންތޯ އަޅުގަނޑު މި އަހަނީ. ޝުކުރިއްޔާ. އިބްރާހިމް މުހައްމަދު. އާދެ، ފެނޭ އިނގޭތޯ. އާދެ. އެހެންވީމަ، މި އެޖެންޑާ ފާސްވެފަ އޮތީމަޔާ އެއްކޮށް، ސީދާ އެޖެންޑާއަށް އަޅުގަނޑުމެން ދާނަން. ދެން 1.1 ނޫނަތޮޅު ކައުންސިލްގެ 2022 ވަނަ އަހަރުގެ ބަޖެޓް ހުށަހެޅުމާ ބަޖެޓް ފާސްކުރުން. ބަޖެޓުއާ ގުޅޭ ގޮތުން މި ތައާރަފެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭނަން. އަޅުގަނޑުގެ އަޑު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ކަމަށް ބަލަން. އަޑު އެއްވެސް ކަހަލަ ނުސާފު ކަމެއް އުޅެންޏާ މި ތިބޭފުޅުން ވިދާޅުވާތި، ހަމަ ވާހަކަ ދައްކަމުންދާ ގަޑީގަ ވެސް އޭރަށް މި އެކަމެއް ހައްލުކޮށްލެވޭނެ ވަގުތުން ވެސް. މިހާރު އީމެއިލް ކުރެވިފަ އޮތް ބަޖެޓު މިހާރު ތިބޭފުޅުންނަށް ވާނެ ލިބިވަޑައިގެންފަ. އޭގެ މި ޚުލާސާއެއް ވެސް ތިބޭފުޅުންނަށް ވާނެ ލިބިވަޑައިގެންފަ. ދެން ބަޖެޓުގަ ތަރައްގީގެ ޕްލޭން އަޅުގަނޑުމެން އެންމެން ވެސް މި ހަދާ ނިމުނީ ގާތްގަނޑަކަށް ނޮވެމްބަރު 30 ވަނަ ދުވަހާ ހަމަޔަށް ދެން ގާތްގަނޑަކަށް. އެހެންނަސް ބައެއް ރަށްރަށުގަ އަދިވެސް ތަރައްގީގެ ޕްލޭން ނުނިމިވެސް އެބަހުރި. ދެން ނޫނަތޮޅު ކައުންސިލްގެ ތަރައްގީގެ ޕްލޭން އަޅުގަނޑުމެންނަށް ހަދާ ނިމިފަ ހުށަހެޅިފަ ވާނީ ނޮވެމްބަރު 30އަށް. ޑިސެމްބަރު މަސް އަޅުގަނޑުމެންގެ މިދިޔަ ތަރައްގީ ޕްލޭން ތަރުޖަމާ ކުރުމާ، ތަރައްގީ ޕްލޭން މި އާއްމުންނަށް ހާމަކުރުމަށްޓަކާ ވެބްސައިޓް ހެދުމުގެ މަސައްކަތާ މިކަހަލަ ކަންކަމުން. އެހެންވީމަ ތަރައްގީގެ ޕްލޭނުގެ އެބަ އުޅޭ 12 ޕްރޮޖެކްޓެއް، 12 ޕްރޮގްރާމެއް. ތަރައްގީގެ ޕްލޭންގެ އޮތް 12 ޕްރޮގްރާމް މި ބަޖެޓު ވަކިވަކިންނެއް އަޅުގަނޑުމެން ތައްޔާރެއް އަދި ނުކުރަން. އެހެންވީމަ ބަޖެޓާ ގުޅޭ ގޮތުން އޮތް ބައްދަލުވުމެއް ވީމަ އަޅުގަނޑު ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ދޭން ބޭނުންވޭ. މި ދެ ފޯނު އިނީމަ އެއް ފޯނު އަނެއް ފޯނުގެ އަޑު އެ އަންނަނީ ކޮންމެސް އެއް ކޮޅެއް. އިބްރާހިމްގެ ޓީވީ އަޑު ކަންނޭ. އަޅުގަނޑު ދައްކާ ވާހަކަ ރިޕީޓް ވާތީ ކުޑަކޮށް އުނދަގޫވާނެ ކަންނޭ އެބޭފުޅުން. މިއުޓް ކޮށްލާފަ އިނީމަ ރަނގަޅު. ތަރައްގީ ޕްލޭންގަ މި ހިމެނެނީ މި ފަޅުރަށްތަކުގެ ދަމަހައްޓާ އެތަންތަނުން އާއްމުންނަށް ވިޔަފާރި ކުރެވޭގޮތް ހެދުމާ، ރަށްފުށުގެ ފަތުރުވެރިކަން ކުރިއެރުމުގެ މި އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ހިންގުމާ، ދަތުރުފަތުރުގެ ވެސް ނިޒާމް ތެރެއަށް ކައުންސިލްތަކުން ވަދެ ދަތުރުފަތުރު ނިޒާމް ފުރިހަމަ ކުރުމާ، ބޯހިޔާވަހިކަމުގެ، ދައުލަތުން ހިންގާ ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓަށް ކައުންސިލުން ވަދެ އޭގެވެސް ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން ޕްރޮގްރާމްތަކެއް ހިންގުމާ، އަތޮޅު ތެރޭގެ ކުނީގެ މައްސަލަ އަޅުގަނޑުމެންނަށް ސްޓްރެޓެޖިކްކޮށް ހައްލު ކުރެވެން ހުރި ކަންތައްތައް ހައްލު ކުރުމަށް މިހެން ގޮސް ހުރި ކަންތައްތަކެއް ތިބޭފުޅުންނަށް ވަރަށް ދުރާލާ މިކަންކަން ހުންނާނީ އެނގެމުން އެނގެމުން ގޮސް. އެހެން ނަމަވެސް، އަޅުގަނޑު ގަސްތެއް ނުކުރަން މި ދައުލަތުގެ ބްލޮކް ގްރާންޓު މި ބަޖެޓު ފާސް ކުރާ އިރުގަ، އެ ހުރިހާ ކަމަކާ ގުޅޭ ބަޖެޓް ފާސް ކުރާކަށް ވެސް އަދި ފާސް ކުރަން އެ ތައްޔާރު ވެސް ކުރެވިދާނެ ކަމަކަށް ނުވެސް ބަލަން. އެހެންވީމަ، މި ކައުންސިލްގެ މި ބައްދަލުވުމަށް އަޅުގަނޑު ހުށަހަޅާ މި އޮތީ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން އެ 2022 ވަނަ އަހަރަށް ހުށަހަޅާ ބަޖެޓް ފާސްކޮށް، އެލްޖީއޭއަށް ހުށަހަޅަން ޖެހޭ މުއްދަތު މާދަމާ ހަމަވާތީއާ އެއްކޮށް، ހަމަ ކުރީ އަހަރުތަކެކޭ ވެސް އެއްފަދައިން ނޫނަތޮޅު ކައުންސިލުން އިދާރީ ގޮތުން ފާސްކުރާ އިދާރީ މަސައްކަތް ކުރުމަށް ފާސްކުރާ ބަޖެޓުގަ އޮންނަ މި ކޮމްޕޯނެންޓް ނޫނީ މަސައްކަތްތައްލާން ތައްޔާރުކޮށްފައި ބަޖެޓެއް. ތިބޭފުޅުންނަށް މި ފޮނުވާފައިވާ ކޮންސޮލިޑޭޓެޑް މި ޚުލާސާ ބަޖެޓުގަ އެކަން ވާނެ ބަޔާންކޮށް. ކުރިއަށް އޮތްތާނގަ މި ބަޖެޓްތައް ވަކިވަކިން ފާސްކުރަން ގަސްތު ކުރަނީ. އަދި މިސާލަކަށް އެންމެ އަވަހަށް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ފެށޭނެ ކަމަށް ލަފާ ކުރުވަނީ ކުންޏާ ގުޅޭ މަސައްކަތްތައް އެއީ މި މަހު ތެރޭގަ. އެހެން ނަމަވެސް ކުންޏާ ބެހޭ މަސައްކަތްތައް ފަށާ އިރުގަވެސް އަޅުގަނޑު ގަސްތުކޮށްގެން މިހިރީ ކުންޏާ ބެހޭ މުޅި ޕްރޮޖެކްޓުގެ ބަޖެޓު ވަކިން ތިބޭފުޅުންނަށް މި ހުށަހަޅާ ތިބޭފުޅުންނާ އެކު މި ނުރަސްމީކޮށް އަދި މަޝްވަރާ ވެސް ކޮށްފަ ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެނެއްސަ ކުންޏާ ބެހޭ ބަޖެޓު ވަކިން އަނެއްކާ ފާސްކޮށްފަ މި ކައުންސިލްގެ ބަޖެޓުގެ ތެރެއަށް ވައްދާ. ދެން ހަމަ މި އެއާ ގުޅިގެން ދެން ހިނގާ، ދެން ފަށަން ދެވަނައަށް އެންމެ އަވަހަށް ފަށަން ގަސްތުކުރާ ކަމަކީ ފަޅުރަށްރަށުގެ މި ބިން ދޫކުރުމާ، ފަޅުރަށްރަށް ބެލެހެއްޓުމާ، ފަޅުރަށްރަށާ ފިނޮޅުތައް ކުއްޔަށް ދޫކުރުމާ މި މަސައްކަތް. އެ މަސައްކަތަށް ވެސް މި ބަޖެޓު ފާސްކުރުމުގެ މަސައްކަތް މި ގެންދަން ގަސްތުކުރަނީ އެގޮތަށް. އެހެން ނަމަވެސް މިދިޔަ އަހަރު ފާސްކޮށްފަ ހުރި ބަޖެޓްތަކުގަ ހުރި، މިދިޔަ އަހަރު ސަޕްލިމެންޓްރީ ބަޖެޓެއް އަޅުގަނޑުމެން ފާސް ކުރިން. އެއީ މި ހަމަ މި ފަޅުރަށްރަށުގެ ބައެއް ކަންކަމާ މި ޓެލެމެޑިސިންގެ ކޮމްޕޯނެންޓަކާ އަދި ހަމަ އެހެންމެ ރަށްފުށު ފަތުރުވެރިކަމަށް މި މާކެޓް ކުރުމާ މި މައިގަނޑު ކަންތައްތައް އަޅުގަނޑު ފާހަގަކޮށްލީ. އެ ދާދި މި ޓެލެމެޑިސިން ކޮމްޕޯނެންޓަކާ އެކު. އެހެންމަ އަދި ކުނީގެ ވެސް މަސައްކަތަށް ވެސް މިދިޔަ އަހަރު ސަޕްލިމެންޓްރީ ބަޖެޓުގެ ބައެއް ހިމަ. އެހެންމަ އެ ބަޖެޓުގަ އެހެރަ ކަންތައްތައް ކެރީ ފޯވާޑް ކުރެވިފަ ހުންނާނެ ބަޖެޓަށް ވެސް. އޭގެ އިތުރަކަށް އަޅުގަނޑުމެން ހުންނާނެ އިތުރު ކޮމްޕޯނެންޓްތަކެއް ލާފަ. އެހެންމަ ވަރަށް މި ޚުލާސާކޮށް ބަޖެޓު މި އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްފައި ގޮތް ތިބޭފުޅުންނަށް މި ދަންނަވާލީ. ދެން އަދަދުތަކާ އެއްޗެހި މިތަނަށް މި ދައުލަތުން ލިބޭ ބްލޮކް ގްރާންޓަކީ 8 މިލިއަން ރުފިޔާ. 8 މިލިއަން ރުފިޔާއަށް އިދާރީ ހަރަދުތަކާ މި ބުނި އިތުރަށް ކޮށްފަ ހުރި ކަންކަމާ އެއްޗެހި ފައްތައިގެން އެވަރަށް ބަޖެޓް މިފަހަރު ތައްޔާރުކޮށްފަ ހުންނާނެ. އެހެން ނަމަވެސް މިއަހަރު ތެރޭގަ މި 27 މިލިއަން ރުފިޔާއަށް ގާތްކުރާ އަދަދަކަށް އަޅުގަނޑުމެންނަށް މި އިތުރު ގޮތްގޮތަށް ފަންޑްސް ހޯދައިގެން ކުރިން މި ދެންނެވި ތަރައްގީ ޕްލޭންގަ ހުރި މަސައްކަތްތަކެއް ހިންގޭނެ ކަމަށް ލަފާ ކުރުވޭތީވެ، ޖުމްލަ ބަޖެޓުގެ އަދަދު 27 މިލިއަން ރުފިޔާއަށް އަޅުގަނޑުމެން ވާނީ އަރުވާ. އެހެންމަ ދެން އޭގެ އެޑްޖަސްޓްމަންޓްތަކެއް، އޭގެ ތެރޭގަ އެޑްޖަސްޓްމަންޓްތަކެއް ކުރިއަށް އޮތް މަސްތަކުގަ އަޅުގަނޑުމެން ގެނެއްސަ ވަކިވަކި ޕްރޮޖެކްޓްތައް ހަމަ ފެށުމުގެ ކުރިން ކައުންސިލް މެމްބަރުންނާއެކު ބަޖެޓް ވޯކްއައުޓެއް ހަދާ ބަޖެޓެއް ފާސްކޮށްފަ ކުރިއަށް ގެންދަން ގަސްތުކުރަނީ. އެހެން މިކަމުގަ ތިބޭފުޅުންގެ ވަކި ޚިޔާލެއް ނޫނީ މިހާރު ހުށަހެޅިފައި އޮތް ބަޖެޓާ ގުޅޭ ގޮތުން އިތުރު އެއްވެސް ކަހަލަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުމިއްޔާ މި ފާހަގަކޮށްލަދިނުމަށް އަޅުގަނޑު ފްލޯ ހުޅުވާލާނަން. މި އަޅުގަނޑަށް މިގޮތަށް މި މަސައްކަތްކުރީ، ތިބޭފުޅުންނަށް އަދި އަޅުގަނޑުމެންނަށް ވެސް ބަޖެޓު ފާސްކުރާއިރު ފަހަރަކު ކޮމްޕޯނެންޓެއް ނޫނީ ފަހަރަކު މަޝްރޫއަކަށް ބަޖެޓް ފާސްކުރަން އުޅެފިއްޔާ، މިކަމުގަ އެންމެންނަށް މިކަން ރޯފިލާ ފަސޭހަވާނެ ކަމަށް ލަފާ ކުރުވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއްވެސް ބޭފުޅަކު ވަކި ކަމެއް ފާހަގަކުރަން ބޭނުމޭ އަޅުގަނޑު އަތް ހިއްލާލީމަ ފުރުސަތު ދޭނަން. ކުޑަފަރީ ކައުންސިލް ރައީސް. ރައީސް، އަޅުގަނޑު ވެސް އެދުނީ ތިކަހަލަ ގޮތެއް ތަރައްގީ ޕްލޭން މުޅި އެއްކޮށް މި ވޯކް ޕްލޭން އަހަރުގެ އެއްކޮށް ނުނިމޭނީމަ، އަޅުގަނޑުވެސް ބްލޮކް ގްރާންޓަށް މުސާރަ އިނާޔަތްތަކަށް މިވަގުތަށް ކުރަންޖެހޭ ކަންކަން ލާ ފާސްކުރި ކުރިން. އޭގެ މި މާޗް، ފެބްރުއަރީ، މި މާޗް ހިސާބަށް ދާންވާއިރަށް އަޅުގަނޑުމެން މި ފާސްކުރި އަޅުގަނޑުމެން ވިސްނި ފެބްރުއަރީ ހިސާބަށް ދާއިރަށް ވޯކް ޕްލޭން ނިންމާފަ، އެއަށް އަލުން ބަޖެޓް ރިވިޝަން ގޮތަށް ފާސްކުރަން ވެގެން، ހާއްސަކޮށް މި އެކައުންޓް މިހާރު ގަވަމެންޓުން ދޭ ބްލޮކް ގްރާންޓް އެކައުންޓް އަސްލު އޭނދީ ފާސްކޮށްފަ. ދެން އެކަމު އާންމުކޮށް މި ލޯކަލް އެކައުންޓުގަ ހުންނަ ކުދިކުދި އެއްޗިސް ޖަހާފަ ފާސްކޮށްލާފަ އޭނދީ އަސްލު ގާނޫނީ ވާޖިބު އަދާކޮށްފަ. އެކަމަކު ފެބްރުއަރީ ވަރަށް ޓައިމް ބޭނުންވޭ އަސްލު އެކަމަށް. ރަށަކަށް ބަލާއިރު މއ. އަތޮޅުގަ އަޅުގަނޑަށް ހީވަނީ އެހެން ވާނެހެން. މި ހީވަނީ ބަޖެޓް ވޯކްޝޮޕެއް ކަހަލަ ގޮތަށް އަތޮޅު ކައުންސިލް މެމްބަރުންނަށް އެޓްލީސްޓް ޑޭސް ވަރު ވޯކް ކޮށްލަން އެއްތަނެއްގަ ތިބެފިއްޔާ ދެ ދުވަހެއްގެ ތެރޭގަ މަސައްކަތް ކުރެވިގެން ފާސް ކުރެވިދާނެ ކަމެއް ކަންނޭނގެ. އެންމެ މުހިންމީ ވޯކް ޕްލޭން މި އަންނަ އަހަރަށް ކޮންކޮން ކަމެއްތޯ އަތޮޅު ކައުންސިލް މެމްބަރުން މި މުޅި ތަރައްގީ ޕްރޮޖެކްޓް ތެރެއިން ކުރިއަށް ގެންދަން ބޭނުންވަނީ ފާހަގަވުން ދެއްތޯ. އޭގެ ފަހުން އެއްޗެއް ފާސް ކޮށްފިއްޔާ ކަންނޭނގެ ރިއަލިސްޓިކް އެއްޗަކަށް ވާނެ. ރިވިޝަންއަކަށް ދެވޭ އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ބޭނުން ދުވަހަކު ހަމަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކުޑަފަރި ކައުންސިލަރ. ތި ވިދާޅުވާހެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުއާ ގުޅިގެން ވެސް ބައެއް ކައުންސިލް މެމްބަރާ އަޅުގަނޑުމެންނަށް މި ބައްދަލު ކޮށްލެވުނު. އެއީ ކިހާ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރުން ބައްދަލުވުމެއް ނޫން. މި އޭގަ ވެސް މި ތަރައްގީ ޕްލޭންގަ ހުރި ކަންތައްތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅަން ހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރޭ. އޭގަ ގިނަ މެމްބަރުން ބޭނުންފުޅުވޭ ވޯކްޝޮޕެއް ބާއްވަން. އެހެން ވޯކްޝޮޕެއް މި ފެބްރުއަރީ މަހު ބާއްވާފަ ބަޖެޓް ރިވިޝަންއަކަށް އަޅުގަނޑު ވެސް ދާން އެއްކަމަކަށް ގަސްތު ކުރަނީ. އަނެއްކަމަކަށް ހަމަ ބައެއް ޕްރޮޖެކްޓްތަކުގެ ބަޖެޓު ފުލްކޮށް ކައުންސިލްގެ ފަންނީ ލެވެލްގަ ނެހެދޭނެ ބޯހިޔާވަހިކަމުގެ މި ބަޖެޓު އަޅުގަނޑުމެންނަށް ކައުންސިލްގެ ލެވެލްގަ އަދި ހެދޭނެ ކަމަކަށް ގަބޫލު އަޅުގަނޑު ވެސް ކުރަނީ. އިތުރު އެކްސްޕަޓީޒާ، އިތުރު ހުނަރު އެކަމަށް ބޭނުން ވާތީވެއާ އެއްކޮށް އެހެން ހުރި ބައެއް ކަންކަން ފަހުން އަޅުގަނޑުމެންނަށް ވަކިވަކިން ފާސްކުރަން ލިބޭނެތީވެ އެކަން މި ވަގުތު ދޫކޮށްލީ. މަގޫދޫ ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ ރައީސް. މިހާރު ތި ހުށަހަޅުއްވާފަ އޮތްގޮތަށް މި ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ވަކިން އަނެއްކާ ބަޖެޓް ޕާސްކޮށްގެން ކުރިއަށް ގެންދުން އަޅުގަނޑު ވެސް ތާއީދު ކުރާ ގޮތެއް. އޭރަށް އަޅުގަނޑުމެންނަށް މި މާ ބޮޑަށް އޭގެ ތެރެއަށް ވަދެވިފަ އޭގެ ހުރި ކަންކަން މާ ބޮޑަށް އެނގިގެންދާނެ. ތި ވިސްނުން އަޅުގަނޑަށް އައިނަމަވެސް އަޅުގަނޑު ވެސް ރަށު ކައުންސިލުގެ ބަޖެޓް ވެސް ތިގޮތަށް ޕާސް ކުރީމު. މިހާރު އަޅުގަނޑު އޮންނާނީ މި ވޯކް ޕްލޭނާ އެކީގަ ބަޖެޓް ޕާސްކޮށްފަ. ދެން އޭގަ މާ ބޮޑު ވިސްނުމެއް ގެންގުޅޭނެ ޖާގައެއް ވެސް ބަޖެޓަކު ނުވެއް ނެތް. އެއާ އެކީގަ ބަޖެޓު އެގޮތަށް ޕާސްކޮށް މިހާރު ތި ހުށަހަޅާފަ ގޮތަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. ޝުކުރިއްޔާ ފަތުހުއްލާ. މި ހުށަހަޅާފައި ގޮތަށް މި ހުށަހަޅަން ޖެހުނީ ހަގީގަތުގަ މިވަރުގެ މަސައްކަތެއް އެއްފަހަރާ އެވަރުގެ މަސައްކަތެއް ކުރެވޭނެ ވަރުގެ ވަގުތު ވެސް އަނެއްކާ މި ތިބޭފުޅުންނާ އެއްފަހަރާ ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރަން ވެސް ވަގުތު ވެސް ނުލިބުމާ އެއްކޮށް އެއްކަމަކަށް. އަނެއްކަމަކަށް މި ކުރިން ކުރަމުން އައި މަސައްކަތްތަކާ ތަފާތު މަސައްކަތްތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ކުރަން މިހާރު މި ތައްޔާރުވެގެން މި އައީ. އެހެންވީމަ، އެ ބަޖެޓަށް އެ މަސައްކަތްތައް ލުމަކީ ވެސް މުޅިން ތަފާތު ކަމަކަށް އެބަވޭ ބަޖެޓު މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެ ހަރަކާތްތައް މި ނޫނަތޮޅު ކައުންސިލްގެ ބަޖެޓަށް މިފަހަރު އާ ހަރަކާތުގެ ގޮތުގަ މިހާރު މި އެކްޝަން ޕްލޭންގެ ހުރި ހަރަކާތްތައް ވައްދަން ބަލާއިރުގަ ގާތްގަނޑަކަށް މި 800 ވައްތަރުގެ ހަރަކާތް އިތުރު އެބަވޭ. އެހެން ނަމަވެސް އެ ހަރަކާތްތަކުގެ ބައެއް ހަރަކާތްތަކުގެ ނަންތައް ތަފާތުވީމަ އިތުރުވާ އިތުރުވުމެއް ހުރިހާ ހަރަކާތްތައް މި ތެރެއިން އެއްވައްތަރު ހަރަކާތް އެއްކޮށްލީމަ، 150 ވައްތަރެއްގެ ހަރަކާތަށް ބަދަލުވޭ. އެހެނަސް ފުދޭވަރެއްގެ ތަފާތު ހަރަކާތްތައް ތަފާތު މަސައްކަތް ހުރީ އެކްޝަން ޕްލޭންގަ ވެސް ހުރީމަޔާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ވިސްނުނީ މި އެއްކަމަކަށް އަޅުގަނޑުމެން މިވަގުތު ކެޕޭސިޓީ ހުރި ގޮތުން ބައެއް ކަންކަމަށް ބޭނުންވާ ބަޖެޓު ތައްޔާރުކުރުމުގެ ގާބިލްކަމެއް ނެތް. އެހެން ނަމަވެސް މި ކުރީ އަހަރެކޭ އެއްފަދައިން މި މަސައްކަތަށް ކޮންސަލްޓެންޓުން ނަގަން އަޅުގަނޑުމެން ވާނެ މި އިދާރީ ބަޖެޓް ތެރޭގަ މިހާރު ހިމަނާ. ގާނޫނީ ގޮތުން ވެސް އަދި ޕްލޭނިން ދާއިރާއިން ވެސް، ސިވިލް އިންޖިނިއަރިން ދާއިރާއިން ވެސް، ޕްރޮޖެކްޓް ޑިވެލޮޕްމަންޓް ދާއިރާއިން ވެސް ކޮންސަލްޓެންޓުން ނޫނީ ތަންކޮޅެއް މި ކޮލިފައިޑް މީހުން ނަގަން ވާނެ ހިމަނާ. އެމަޔާ އެ މީހުންނާ އެއްކޮން ކަމަށް އަޅުގަނޑު ދެކެނީ. އޭގެ ނޫނީ ބައެއް މީހުންނާ އެއްކޮން ކަމަށް އަޅުގަނޑު ދެކެނީ. ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގެ ބަޖެޓާ، ޕްރޮޖެކްޓާ، ވޯކްޝޮޕްތަކާ އެއްޗެހި އަޅުގަނޑުމެން އަދި މަޝްރޫއުތައް ވެސް ހިންގޭނެ. އެހެންވީމަ، ތިބޭފުޅުންގެ ތެރެއިން އިތުރު މެމްބަރަކު މި ވާހަކަފުޅު ދައްކަވަން މިވަގުތު ނެތީ ކަމަށް ވަންޏާ ބަޖެޓް ފާސްކޮށް، މިވަގުތު ކައުންސިލް ބައްދަލުވުމަށް ވަޑައި މި ތިއްބެވީ ލަންދޫ ކައުންސިލް ރައީސް، ހެނބަދޫ ކައުންސިލް ރައީސް، ކުޑަފަރީ ކައުންސިލް ރައީސް، ވެލިދޫ ކައުންސިލް ރައީސް، މަގޫދޫ ކައުންސިލް ރައީސް، ޅޮހީ ކައުންސިލް ރައީސް، މިލަދޫ ކައުންސިލްގެ ރައީސް، މާފަރު ކައުންސިލް ރައީސް، މާޅެންދޫ ކައުންސިލް ރައީސް، ފޮއްދޫ ކައުންސިލް ރައީސް އަދި އަޅުގަނޑު. އެހެން ޖުމްލަ 11 މެމްބަރުން މިވަގުތު ބައްދަލުވުން ހާޒިރުވެގެން ތިބި. އެހެން 11 މެމްބަރުންނާއެކު އަޅުގަނޑު މި ދެން އޮތް ބަޔަށް ޖެހިލާނަން. ދެން މިއޮތީ މި ކައުންސިލުން މި ހުށައެޅުނު ބަޖެޓާ ގުޅޭ ގޮތުން އަދި މަޝްވަރާ ކުރެވުނު ގޮތާ ގުޅޭ ގޮތުން އިތުރު ހުށައެޅުމެއް ވެސް ނެތީމަޔާ އެއްކޮށް މިހާރު ހުށައެޅުން އޮތް ގޮތަށް މިވަގުތު މި ބަޖެޓް ފާސްކުރަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާތޯ ނުވަތަ ނޫންތޯ ވޯޓަށް. އެހެންވީމަ އަޅުގަނޑު ފްލޯ މި ތިބޭފުޅުންގެ ވޯޓު ދިނުމަށްޓަކާ ހުޅުވާލި އަޅުގަނޑު ނަންގޮވާލީމަ ތިބޭފުޅުން ވޯޓް ދެއްވާ ގޮތެއް ވިދާޅުވެދެއްވުން. މަގޫދޫ ކައުންސިލް ރައީސް. މަގޫދޫ ކައުންސިލް ރައީސް. އަޅުގަނޑު ތާއީދު ކުރަން. އެއްބައި ފަހަރު ރައީސްގެ އަޑު ވަރަށް އަވަސްވާނެ، އަނެއްބައި ފަހަރު ކެނޑިކެނޑިގެން އަންނާނެ. އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭ. އާދެ، ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ސޮރީ، ހަމަ އެ ރޭންޖު މައްސަލަ އުޅޭ ރަނގަޅުވާ. މާފަރު ކައުންސިލް ރައީސް. އަޅުގަނޑު ތާއީދު އިނގޭތޯ އެގޮތަށް ފާސްކުރަން. މިލަދޫ ކައުންސިލް ރައީސް. މިލަދޫ ކައުންސިލް ރައީސް. އިނގޭތޯ ރައީސް. މާޅެންދޫ ކައުންސިލް ރައީސް. މާޅެންދޫ ކައުންސިލް ރައީސް. ވެލިދޫ ކައުންސިލް ރައީސް. އަޅުގަނޑު ތާއީދު ކުރަން. ހެނބަދޫ ކައުންސިލް ރައީސް. އަޅުގަނޑު ތާއީދު ކުރަން. ލަންދޫ ކައުންސިލް ރައީސް. ކުޑަފަރި ކައުންސިލް ރައީސް. ތާއީދު ރައީސް. ފޮއްދޫ ކައުންސިލް ރައީސް. އަޅުގަނޑު ތާއީދު ކުރަން. މާޅެންދޫ ކައުންސިލް ރައީސް. އަޑު ލިބޭތޯ ރައީސް؟ އާދެ، ލިބޭ، ލިބޭ. އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭތޯ. ޅޮހީ ކައުންސިލް ރައީސް. ޅޮހީ ކައުންސިލް ރައީސް އިބްރާހިމް މުހައްމަދު. އަޅުގަނޑު ތާއީދު އިނގޭތޯ. ޝުކުރިއްޔާ. އެއްވެސް އާދެ، ބައްދަލުވުމަށް ވަޑައިގެން އެއްވެސް ބޭފުޅެއްގެ ނަން އަޅުގަނޑަށް ނުކިޔޭ އެބައޮތްތޯ؟ ވޯޓަށް އެހީ. ބައްދަލުވުމަށް މިވަގުތު ވަޑައިގެން ތިއްބެވި އަޅުގަނޑާ އެއްކޮށް 11 މެމްބަރުންގެ ތާއީދާ އެއްކޮށް މި 2022 ވަނަ އަހަރަށް ހުށަހަޅާފައިވާ ބަޖެޓް މިރޭ އަޅުގަނޑުމެން މި ފާސްކުރީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ މެމްބަރުންނަށް ވެސް. އަޅުގަނޑު މިވަގުތު މިހުރީ މި ބަލިވެ ޗުއްޓީއަކަށް ވެސް އައިސް މާލޭ 4 ވަރަކަށް ދުވަހުގެ. އޭގެ ފަހުން މި އަދިވެސް ހަމަ ކުންޏާ ގުޅޭ ގޮތުން އޮތް ބައްދަލުވުމެއް އެންވަޔަރަންމަންޓް މިނިސްޓްރީގަ އެބައޮތް މި މިއަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހު. އެހެންވީމަ ބައްދަލުވުން ނިންމާލާފައި އެއްކޮށް އަޅުގަނޑު ތިކޮޅަށް ދާން ގަސްތުކުރަނީ. ދެން އެއަށްފަހު ސޮނެވާ މި ޖާނީއާ އެއްކޮށް މި އެއްބަސްވުމުގަ ސޮއިކުރުން އެބަ، އެބޭފުޅުން މިހާރުވެސް މިކަމަށް ބައެއް ފައިސާ ހޯދާފަ ހުރީ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ގަސްތު ކުރަނީ މި ފަޅުރަށާ ބެހޭ ގޮތުން މިއޮތް ކަންތައް މި އަލުން ފަށައިގަތުމަށް. އެއީ އިރާދަކުރެއްވިޔާ ފެބްރުއަރީ މަހު ކުރީކޮޅު ފަށައިގަނެ ވަރަށް ތައްޔާރު އަޅުގަނޑުމެން ވެވޭ. އެހެން ދެން ކުރަން ހުރި މަސައްކަތްތަކުގެ ކުޑަ އަޕްޑޭޓެއް އަޅުގަނޑު މި ދިނީ. މި މަހު ތެރޭގަ އަޅުގަނޑުމެން ވެބްސައިޓާ އެއްޗެހި އިރާދަކުރެއްވިޔާ ފެންނަ ވަރު ވާނެ. ދެން މި މަހު ތެރޭގަ ކުންޏާ ބެހޭ މަޝްރޫއު އިފްތިތާހުކޮށް، މި ފުރަތަމަ ޕާޓްނަރާ އެއްކޮށް ސޮއިކުރެވޭ ވަރު ވާނެ. ކުރިއަށް އޮތް މަހު ތެރޭގަ، ފެބްރުއަރީ މަހު ކުރީކޮޅު އިރާދަކުރެއްވިޔާ ފަޅުރަށުން ބިން ދޫކުރުމާ، އެތަންތަން ބެލެހެއްޓުމާ، އެތަންތަނަށް އަރާ ފޭބުމާ، އެތަންތަން ކުއްޔަށް ދިނުމާ ބެހޭ ގަވާއިދުތަކާ އެއްކޮށް، އެ މަސައްކަތް ވެސް ރައްޔިތުންނާ ހަމައަށް ތިލަކޮށްދޭ ވަރު ވާނެ. އެހެންވީމަ މި ތިބޭފުޅުން އަޕްޑޭޓެއް ދިނުމާ އެއްކޮށް މިރޭގެ ބައްދަލުވުން އަޅުގަނޑުމެން ނިންމާލާނަން. މި ދެ ކަންތަކުގައި ސައި ތިބޭފުޅުންނާ ވަކިން އަޅުގަނޑު މަޝްވަރާ ކުރާނަން. މި ވޯކިން ގްރޫޕް ބައްދަލުވުންތަކުގަ ބާއްވައިފިން އެކަމުގެ ތަޖުރިބާ ހުރި ބޭފުޅުން ޚިޔާލާ މަޝްވަރާ އަޅުގަނޑު މި އައީ ހޯދަމުން. އަދި އެކްޝަން ޕްލޭނަށް އެ ބަދަލުތަކާ ބޭފުޅުން ޚިޔާލާ ގުޅިގެން ގެންނަންޖެހޭ ބަދަލުތައް ގެންނަމުން. އެހެންވީމަ ކުރިއަށް އޮތް މި 20، 21، 22 ހިސާބު އިރާދަކުރެއްވިޔާ ވެބްސައިޓުގަ ޝާއިޢު ކުރެވިގެން އެންމެ ރައްޔިތުންނަށާ ތިބޭފުޅުންނަށާ މި އެކްޝަން ޕްލޭންގެ މި ނިއުޅެމުންދާ އެ މުޅި އެކްޝަން ޕްލޭން އެއްފަހަރާ ނޫނަސް އެވަގުތު ލޯންޗް ކުރެވެމުން ދާ ކަންތައްތައް ރައްޔިތުންނަށް ހާމަކުރެވޭ މިންވަރަށް ހަމަ އެންމެ ބޭފުޅުންނަށް ހާމަކުރެވޭ ގޮތަށް ފަސޭހައިން ބެލޭނެ އިންތިޒާމެއް އަޅުގަނޑުމެން މި ގެނެސްދޭނަން ވެބްސައިޓު. މިރޭގެ ބައްދަލުވުން ނިންމާލާނަން. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. والحمد لله رب العالمين. والسلام عليكم.